문이 닫히는 소리로 인해 자주 깜짝 놀라셨던 경험이 있으신가요? 특히 아기나 반려동물이 있을 때는 그 소음이 더 크게 느껴지기 마련입니다. 이런 고민은 누구나 한 번쯤은 겪어봤을 것입니다. 문을 열고 닫을 때마다 걱정이 되는 그런 순간들에서 벗어나고 싶다면 이 제품을 사용해보세요. 이 도어 스토퍼는 실리콘과 자석으로 만들어져 있어 강한 고정력을 자랑합니다. 설치가 간편하여 구멍을 뚫지 않고도 사용 가능하고 여러 번 재사용할 수 있다는 장점이 있습니다. 어떤 공간에서도 손쉽게 적용할 수 있어 침실, 거실, 주방 등 다양한 곳에서 유용하게 사용할 수 있습니다. 사용하기 전과 후의 편리함을 비교해보면 이제는 불편함이 사라지고 소음에서 해방된 생활을 즐길 수 있습니다. 많은 사람들이 이 제품을 사용해보았고 후기에서 장점이 너무 많다는 이야기가 많습니다. 재구매율도 높아 사용자들의 만족도가 정말 높습니다. 이러한 사회적 증거가 제품의 신뢰성을 높이는 데 큰 역할을 하고 있죠. 문 닫히는 소음 때문에 불편하셨던 분들은 이 도어 스토퍼로 해결책을 찾아보세요. 작은 변화가 큰 차이를 만들어낼 수 있습니다.